衣服是对的，你看她那个裙子是有竹叶的绣花的。好好的，为什么在此地哭？受了什么人的气了？ 林姑娘，你来评评理，他们说话我也不知道，我只讲错了一句话，我姐姐不该打我呀。 你姐姐是哪一个？ 就是珍珠姐姐。 你叫什么？ 我叫傻大姐。 你姐姐为什么要打你？你说错什么话了呀？ 这个声音出来就舒服了。 为什么？还不是为了宝二爷娶宝姑娘的事情。 你 是什么啊？ 什么？ 那就是为了宝二爷娶宝姑娘的事情。好一声叹了青天， 叹了青天啊！ 哎呦，哎，差点摔了。我终于看到这套衣服了，太感动了。 你哭什么？请你开开手，水面飞沉入云后，镜子里只见你容颜瘦，枕头里只见你泪湿透。姑娘啊，想你眼中能有多少泪呀？怎禁得东楼到春下楼到秋。姑娘啊，你要不报养在我手，把天大的事儿放开手，好让你玉京城花模样，打开你来上书中。你好心好意不尽知，你曾经劝过多少次，真乃是一生贫困，一难是满腔恩怨非是。只落得路远山高家。你鼓掌的时候，你鼓掌的时候稍微离我远一点，不然会震到我。他这个演法跟梅子两种演法。 姑娘，那我们又叹气，这可谁不是呀？往下唱。